한번 보겠습니다. 하나, 둘, 셋, 짠. 모가차. 모가차. 모가의 효능을 말씀드리면 이게 서근활락이라고 해서 기관지를 잘 풀어주고요. 그다음에 특히 꿀에 절여서 이렇게 차로 드실 경우에는 아까 말씀드린 그 새콤하고 달콤한 맛이 기관지를 촉촉하게 만드는 데 도움을 주세요. 네. 네, 그렇기 때문에 이제 그 시청하시는 분들이 이걸 활용하실 때는 그 꼭 반드시 모가라기보다는 비슷한 형태의 맛을 낼 수 있는 유자차나 오미자차나 모가차 이런 것들은 이제 비슷한 효과를 낼 수가 있습니다. 이걸 활용을 하시고요. 자, 그래서 이 모가차를 우리 미녀 배우 두 분께 저희가 감사합니다. 대접해드리도록 하겠습니다. 한번 맛을 보세요. 이렇게. 맛있어. 진짜 새콤하고 달콤하고. 모가는 그 은은한 그 모가만의 향이 너무 좋은 것 같아요. 잘 만들었네요. 예. 네. 제가 만든 건 잘 아니고요. 만들었어요. 자, 모가에 이어서 두 번째 거 보도록 하겠습니다. 하나, 둘, 셋. 뭐야? 짠. 소금? 오! 소금과 물. 소금물. 그럼 소금물이잖아요. 덕을. 예. 입이 마르거나 텁텁하거나 이런 분들 그리고 코가 자꾸만 이렇게 코딱지가 생기거나 코가 막히는 분들은 제가 우리 경제 용어로 커플링, 뭐 디커플링 이런 말을 하는데 겨울은 비염이 기침과 같이 가는 경우가 많습니다. 코가 막히게 되면 입을 자연히 벌리고 자기 때문에 이 목이 말라버리는 거죠. 여름은 습도가 있기 때문에 목이 마른 느낌이 좀 덜하지만 겨울 같은 경우에는 코가 많이 막힌다거나 입이 좀 이렇게 텁텁하거나 이렇게 되면 기관지에 부담을 주기 때문에 뜨거운 수증기나 이런 소금물 형태로 각을 해주시고 수분 공급해주는 게 꼭 필요합니다. 자, 미녀 배우 두 분께는 우리가 모가차를 대접해드렸으니까 미녀 아나운서에게는 저희가 소금을 드리도록 하겠습니다. 축하드립니다. 예, 소금. 잘 쓰겠습니다. 긴장감이 진짜 소금이에요. 네. 자, 이제 우리 황준호 선생님께서 뽑아주신 세 번째 솔루션 비법은 뭘까요? 짠. 뭐예요? 이게 뭐예요, 이게? 이게 뭐예요, 이게? 샤워? 샤워. 목욕을 하라. 모욕을 하라. 때를 잘 밀어라? 네, 꼭 기억하셔야 될 게 이제 호흡에 좀 도움되는 게 여름엔 운동, 겨울엔 목욕이라고 제가 말씀드렸는데 여름에 뭐요? 여름엔 운동, 운동. 예, 겨울엔 목욕. 목욕. 예, 이제 왜 그러냐면 건강에 도움식품 되는 식품을 아무리 먹는다고 바로 기관지가 활성화되지를 않거든요. 그러니까 평소에 신진대사가 활발하고 땀이 잘 나는 분들은 몸에 좋은 모가차가 아니라도 같은 거나 물만 먹어도 호흡기가 적셔질 수가 있는데 평소에 그 기능이 떨어지는 분들 같은 경우는 흡수된 다음에 피부로 보내는 물의 흐름을 만들어 놓는 개념이라 생각하시면 돼요. 우리가 때를 밀 때 물에 좀 적신 다음에 때를 밀어야 잘 밀려지는 그렇죠, 것처럼 밀려야죠. 이제 욕조 안에 들어가게 되면 땀도 살짝 나고 기관지 안에 수증기가 들어오기 때문에 기관지의 점액 분비가 이동이 쉬워진다 이렇게 생각하시면 됩니다. 제가 아는 건강한 연예인 중에 우리 김성환 씨. 김성환 씨는 매일 반신욕을 목욕탕 가서 하시고요. 송혜 선생님도 하루도 안 빠지고 매일 목욕탕을 가신다고.